नमस्ते वेलकम बैक अंडी तेजस्वी कलेक्शन्स नीचे एक्सक्लूसिव मॉडल्स मरको चूडबोतुन्नाम मंच कलेक्शन्स उन्नायंडी असल लेट चेयकुंडा गनुक डीटेल साइजेस अंड प्राइसेस अनेदी चूपिस्तू एक्सप्लेन चेस्तानु फस्ट वन अयिते गनुक मंची प्यूर हई क्वालिटी काटन बेस मीद चक्कगा वच्चिनटुवंटि क्यूट कलर पैन गौन अंडी मंची मस्टर्ड येलो क्लास येलो पैन अयिते गनुक मनकि ई विधंगा गेरा तो एल एम एक्सएल अंड डबल एक्सएल साइजेस तो अयिते गनुक मनकि उन्नटुवंटि पैटर्न स्लीव्स अनेदी लोपल मंची पीस मन के अनक विथ लाइनिंग तो अच्छे कनक वाई मंच क्वालिटी फैब्रिक पैन पार्टी वेर की वेसकने दाकते चाला मंच मॉडल कलर कांबिनेशन की बैठे असल एंकंटे एवरकना सूटे पैटर्न अंड फ्रंट कन की అక్కడక్కడ కాన్సెప్ట్ ఏదైతే ఉందో మనకి వైట్ కలర్ డిజైన్ దాన్ని హైలైట్ చేయడానికి అయితే గనుక మనకి ఈ సీక్వెన్స్ అండ్ పల్ వర్క్ ని హైలైట్ చేశారండి 1495 సైజెస్ అవైలబుల్ స్లీవ్స్ అయితే గనుక లోపల వచ్చి మనకి వచ్చినటువంటి సింగిల్ కలర్ పైన సైజెస్ ప్యాటర్న్ సైడ్ లో కూడా ఇట్లా ప్రిల్ కాంబినేషన్ టచ్ ఇచ్చి చక్కగా అయితే గనుక గేరా అనేది విడిచారండి నెక్స్ట్ అయితే గనుక మరొక డిజైన్ అండి రయాన్ ఫ్యాబ్రిక్ బేస్ పైన ఇట్లా లక్నోయీ డిజైన్ తో వచ్చినటువంటి నైరా एल एम एक्सएल थ्री साइज़ पैन अनक मन की डेली वेर कॉन्सेप्ट वाड़कने दाखी टोटल फोर कलर्स वे मरों लेटेस्ट डिजाइन एनी बॉटम्स तो मेरे मैच वेसकोवच्छ कॉलेज गोइंग वाड़कोवच्छ डेली वेर बेस रेग्युर वाड़कने मंची पीस अंड रफ एंड टफ वाश्कुँ मिशन वाश कोई ऐक्चुअल डिजाइन अन्ट दीन कलर कांबिनेशन थ्री साइज़ वचै अंड कास्ट विषयानी 690 रूपीस मंची डिजाइन अंडी एक्त स्किन की गुच्छा अट्ला असल उन्न सो डेली वेर बेस मैदे स्किन फ्रेंडली इध मन की मंच कलर्स अवेलबल कलर नचते आ कलर प्रकार आर्डर अने प्लेस आनलन सर मेदे नचुतो व्हाट्सएप थ्रू लेदे स्टोर विजिट पर्चे चुस्कुस्तु मन की स्टोर वे मन की चिंतल गणेश नगर बस स्टॉप बैक साइड बालनगर अंडी टाइमिंग्स वे मन की मॉर्निंग 10:30 नीचे नाइट 8:30 संडे हॉलिडे अंड नो कैश ऑन डेलीवरी शिपिंग एक्स्ट्रा ऑनलाइन लो पर्चे चेस्ते लेदु स्टोर विजिट अवाले डायरेक्ट वच्चेयोच्चु कुर्ती चूडंडी असलु कलरफुल गा एंत बागुंदंटे ई रेनी सीजन कि असलु अट्ला वेसुकुंटे चाला बागा कनपडतदन्नमाट वैट पैन ई डिफरेंट शिबोरी कॉन्सेप्ट्स एवैते उन्नायो ई पैरेट ग्रीन अंड ड्रामा ग्रीन अंड ई पिंक आ प्रिंट के डिजाइन की बागा हाइलाइट तीसुकोच्चिंदन्नमाट ई वैट बेस अनेदी टू साइड्स लो कूडा मनकि इट्ला डोरीस अयिते गनुक हैंग्स अनेदी वच्चुन्नायी विथ लाइनिंग तो अयिते गनुक वच्चिंदि चाला बहुत सॉफ्ट कॉटन मटेरियल पैन अच्छी डिजाइन सिंगल कलर पैन साइजेस तो 820 रूपीस मन की दीन कॉस्ट पड़ता एल एम एक्सएल अंड डबल एक्सएल फुल गेरा चक्कर वच्चिनटुवंटि मरो लेटेस्ट डिजाइन अंडी चाला बहुत वेसुकुंटे लुक अंत चाला बागा कनपडतदंडि क्लोजअप लुक नेक पार्ट चूद्दामु मंचिगा स्टोन वर्क बीट वर्क तो दीन्नि डिजाइन अनेदी हाइलाइट चेस्तू इच्चारंडि अंड क्वालिटी चूसुकोवच्चु मंची सॉफ्ट कॉटन फैब्रिक बेस पैन अयिते गनुक वच्चिंदि विथ लाइनिंग तो अंड सिंगल कलर साइजेस मरो लेटेस्ट डिजाइन इदी कूडा अंड किंद एंटंटे बॉर्डर की मल्ल कॉटन लेस इंकोटि हाइलाइट चेस्तू इंकोंचेम हेवी गा अयिते गनुक चेयडानिकि इच्चारु अंड हैंड्स मीद डिजाइन इदी मनकि सिंगल कलर लो साइजेस लो उंदंडि इदि गनुक मरो डिजाइन अंडि पार्टी वेर कॉन्सेप्ट कोसम अयिते गनुक चाला बागुंटदि अंड मन की दीनों टू कलर्स एल एम साइज पैन अनक चाल चक्कर वर्क वेकोवच्छ कॉन्सेप्ट आइडिया वेदी इध लेटेस्ट मल्ल टू कलर्स टू साइज इपड़ी लेटेस्ट स्टाक तो पटना इकड्चे मन के अगर कुपटा अने कवर प्रिल कॉन्सेप्ट वाले स्टिचे प्रेस मन की दीन पैन वर्क कम फुल गेरा 1250 रूपीस वापसी मरक डिजाइन इधर చాలా బాగుందండి మంచి క్వాలిటీ ఈ జార్జెట్ లో చాలా డిఫరెంట్ క్వాలిటీస్ ఉన్నాయి దాని ప్రకారంగానే రేట్స్ ఉన్నాయి కాబట్టి మీకు హై క్వాలిటీ లో మనకి ఇలా మగ్గం వర్క్ హిప్ బెల్ట్ తో అయితే గనుక వచ్చినటువంటి మరో డిజైన్ మెహందీ గ్రీన్ కాకుండా దీంట్లో ఇంకొకటి వచ్చేసైతే గనుక మంచి వైన్ లో కూడా వచ్చిందండి స్టోన్ వర్క్ అయితే గనుక చాలా బాగా కనబడతది ఎంత దూరంలో ఉన్నా 1250 రూపాయస్ కి అసలు ఈ పీస్ వచ్చిందని కూడా ఎవరు అనుకోరన్నమాట అంత బడ్జెట్ లో మీకు వచ్చినటువంటి మరొక డిజైన్ చాలా సాఫ్ట్ ఫ్యాబ్రిక్ పైన అయితే గనుక చూడొచ్చు మీరు ఫుల్ గేరాలో బడ్జెట్ లో వచ్చినటువంటి మరో సెట్ ఎల్ ఎం ఎక్స్ఎల్ అండ్ డబుల్ ఎక్స్ఎల్ ఈ ఫోర్ సైజెస్ తో కూడా మనకైతే గనుక వచ్చింది ఫ్రంట్ ఎండ్ అంటే మనకి గోటా లేస్ తో అయితే గనుక హైలైట్ చేశారు ఫ్రంట్ పార్ట్ ని మనకి టూ లట్కన్స్ కూడా సైడ్ లో ఈ విధంగా హ్యాంగ్ తో అయితే గనుక వచ్చాయండి సింగిల్ కలర్ బేస్ 690 రూపాయస్ ఎల్ ఎం ఎక్స్ఎల్ అండ్ డబుల్ ఎక్స్ఎల్ లో అయితే గనుక వచ్చేసింది 3x4 హ్యాండ్ లో గోటా లేస్ తో అయితే గనుక దాన్ని కూడా హైలైట్ చేస్తూ ఇచ్చారండి లహేరియా స్ట్రెచ్ ఉన్నటువంటి మరొక డిజైన్ ఇది రఫ్ అండ్ టఫ్ ఆరామ్సే వాడుకోవచ్చు మరి బడ్జెట్ ఫ్రెండ్లీ పీస్ అండి ఇది మిషన్ వాష్ చేసినా కూడా మీకు దీనిలో పోయేదే లేదు సింగిల్ కలర్ పైన సైజెస్ లో వచ్చింది
నెక్స్ట్ అండి వైట్ పైన వైట్ జనరల్ గా అందరికి ఫేవరెట్ కలర్ కాంబినేషన్ కదా దానిపైన మనకి ఈ డిజైన్ డిటైలింగ్ అనేది సింగిల్ కలర్ లో సైజెస్ లో అయితే గనుక మనకి వచ్చినటువంటి మరొక ప్యాటర్న్ అండి అండ్ ఒక్కసారి క్లోజ్ అప్ లుక్ లో నేను మీకు డిజైన్ అయితే గనుక ఎక్స్‌ప్లెయిన్ చేస్తాను ఫ్రంట్ వేరే క్లాత్ తో తీసుకుని మళ్ళీ ఎంబ్రాయిడరీ వర్క్ తో అయితే గనుక టచ్ ఇచ్చారన్నమాట మనకి నెక్ పార్ట్ ని అండ్ ఇక్కడ కూడా నండి వైట్ జారెట్ ఫ్యాబ్రిక్ ఇదొకటి డిజైన్ ఫ్యాబ్రిక్ లో అయితే గనుక ఇదొకటి అట్లా స్టెప్స్ వైస్ గా తీసుకుని దీని హైలైట్ చేస్తూ ఓవరాల్ గా విత్ లైనింగ్ తో దీని కంప్లీట్ గా అయితే గనుక డిజైన్ చేశారు హ్యాండ్ మీద కూడా మనకి అయితే గనుక ఈ ఫ్రంట్ నెక్ పార్ట్ నే తీసుకున్నారు అండ్ కింద దామన్ లో కూడా ఇదే డిజైన్ వచ్చింది విత్ లైనింగ్ బ్యాక్ సైడ్ వచ్చేసి డోరీస్ తో అయితే గనుక వచ్చిందండి సో వైట్ లవర్స్ ఎవరైనా ఉన్నారు అనుకుంటే డెఫినెట్ గా వెళ్ళిపోవచ్చు అండ్ కాస్ట్ విషయానికి వస్తే 810 రూపాయస్ లో మనకి ఈ డిజైన్ అనేది అవైలబుల్ గా ఉంది అన్నీ 2 పీస్ సెట్ ఇప్పుడు ఇది బాగా వైరల్ అవుతుంది మార్కెట్ లో ఈ నెక్ అనేది అయితే గనుక 870 లో 2 పీస్ సెట్ ఇది బాగుంటదండి వేసుకుంటే గనుక మంచి స్టైలిష్ కంప్లీట్ లేటెస్ట్ లో మనకి రయాన్ ఫ్యాబ్రిక్ పైన అయితే గనుక మనకి సైడ్ కట్ లాగా నైరా అనేది విడిల్తూ వచ్చేసింది చూద్దాం ఇది నైరానా లేకపోతే సైడ్ కట్టా అని సో నైరా కట్లానే వచ్చిందండి మనకైతే గనుక 2 పీస్ లో ఈ ఫ్లోరల్ ఫ్లవర్స్ డిజైన్ అనేది చాలా బాగా హైలైట్ అయ్యింది కాలర్ నెక్ వచ్చింది కాలర్ మీద కూడా మళ్ళీ మనకి వర్క్ అనేది అయితే గనుక వచ్చిందన్నమాట 2 పీస్ లో ఇలా ఎవరైనా కావాలనుకుంటే డెఫినెట్ గా వెళ్ళొచ్చు ఫ్రంట్ డిజైన్ అయితే గనుక మనకి ఈ డిజైన్ ఇప్పుడు ట్రెండింగ్ ఉందండి బాగా మంచి బ్రాండెడ్ వాటికి కూడా కుర్తీస్ కి ఇప్పుడంతా ఇవే వస్తున్నాయి సో బ్రాండెడ్ అంటే గనుక దగ్గర దగ్గరగా 1500 టు 2000 ప్లస్ ఉంటది కాబట్టి బడ్జెట్ లో రఫ్ అండ్ టఫ్ గా వేసేసుకుని మనం యూస్ చేసుకునే దానికైతే గనుక మంచి క్వాలిటీ ఫ్యాబ్రిక్ పైన అయితే గనుక వచ్చింది సో ఆ రామ్సే వాడేసేసుకోవచ్చు మీకు ఈ అమౌంట్ ఏదైతే ఉందో మీకు డెఫినెట్ గా మనీ వర్త్ అండి అండ్ 2 పీస్ సెట్ లో అయితే గనుక దీని బాటమ్ తో వచ్చేసింది 870 రూపాయస్ లో 2 పీస్ సెట్ ఇది కనుక మరో డిజైన్ అండి చాలా లేటెస్ట్ గా వచ్చింది ఇదైతే కనుక డిజైన్ ఈ నెక్ చూస్తే కనుక మీకు అర్థమైపోతది ఇన్స్టాగ్రామ్ లో ఇప్పుడు చాలా ట్రెండింగ్ లో ఉన్న ప్యాటర్న్ ఈ నెక్ అండి అండ్ గ్రిప్పింగ్ కూడా మనకి ఏంటంటే మంచి ఫిట్టింగ్ ఉన్నటువంటి లూజ్ ఎలాస్టిక్ తో అయితే కనుక వచ్చింది కాబట్టి మనకి ఎక్కడ కూడా హిప్ దగ్గర అసలు ఇరిటేట్ కాదు ఫ్రంట్ అండ్ బ్యాక్ ఒకసారి లుక్ చూసుకుని అండ్ మనం అయితే కనుక క్లోజ్ అప్ లుక్ కూడా ఒకటి చేద్దాము అండ్ ఇదేంటంటే మస్లిన్ ఫ్యాబ్రిక్ బేస్ పైన పేస్టల్ కలర్స్ తో మనకైతే డిఫరెంట్ కాంబినేషన్ ఫ్లవర్స్ ని హైలైట్ అయితే కనుక చేశారండి కంప్లీట్ డిజైనర్ కాన్సెప్ట్ సీరియస్లీ బడ్జెట్ లో వచ్చేసింది 2 పీస్ సెట్ ఇది అండ్ నెక్ దగ్గర చూసుకున్నట్లయితే కనుక మనకి డిజైన్ ఇట్లా కాలర్ నెక్ ని హైలైట్ చేస్తూ మళ్ళీ మనకైతే కనుక స్టోన్ వర్క్ వచ్చిందండి ఇప్పుడు ఇన్స్టాగ్రామ్ లో చాలా వరకు మనకి డిజైన్ అనేది హైలైట్ చేస్తూ చాలా మంది వేసుకుంటున్నారు ఈ ప్యాటర్న్ ని ఇట్లా వస్తుంది సింగిల్ కలర్ పైన అయితే కనుక సైజెస్ లో వచ్చేసింది దీనికి వచ్చినటువంటి బాటమ్ కూడా మనకి ఈ విధంగా ఉంటుందండి కాలేజ్ వేర్ అయితే ఇంకా అసలు ఫుల్ స్టైలిష్ అని చెప్పొచ్చు సూపర్ ఉంటుంది పోస్ట్ లుక్ లో అండ్ ఇదైతే కనుక బాటమ్ సేమ్ మస్లిన్ ఫ్యాబ్రిక్ బేస్ పైన అయితే కనుక వచ్చింది LMXL అండ్ XXL అండి 2 కలర్స్ లో రెండు కలర్స్ లోనూ మనకైతే కనుక సైజెస్ లో అయితే కనుక ప్యాటర్న్ అనేది వచ్చిందండి ఈ రెండు కలిపి మనకి ఇట్లాగా ఒక సెట్ అండ్ కింద బేస్ కలర్ వచ్చేసి మనకైతే కనుక ఇంకొకటి మారుతూ మనకి మరో కలర్ కాంబినేషన్ వచ్చేసి పింక్ కలర్ బేస్ పైన అయితే కనుక వచ్చింది మీకు ఏ కలర్ కావాలంటే ఆ కలర్ ప్రకారంగా తీసుకోవచ్చు వీటికి ఇట్లా హిప్ బెల్ట్స్ కూడా వచ్చాయండి లైక్ సైడ్ లో రిబ్బన్ లాగా అయితే కనుక మీరు టై చేసుకోవచ్చు అండ్ దీనికి వచ్చినటువంటి బాటమ్ అండ్ కాస్ట్ విషయానికి వస్తే మనకి పడుతుంది 790 రూపీస్ ఈ రెండు కలిపి ఒక సెట్ అండి ఇవి కలిపి మనకు ఒక సెట్ అట్లాగా మరో డిజైన్ అండి 3 పీస్ సెట్ లో అయితే కనుక చాలా మంచి పార్టీ వేర్ లో వచ్చినటువంటి మోడల్ క్లాత్ చాలా బాగుంది యాక్చువల్ గా మంచి క్లాత్ పైన మస్లిన్ ఫ్యాబ్రిక్ పైన అయితే కనుక రిచ్ లుక్ ఉన్నటువంటి కాన్సెప్ట్ అండి 3 పీస్ సెట్ ఆఫీస్ వేర్ కి పార్టీ వేర్ కి పర్ఫెక్ట్ చాయిస్ ఇది ఫ్రంట్ డిజైన్ అన్నమాట చాలా బాగా వచ్చిందండి డిజైన్ డీటెయిలింగ్ కూడా చూసుకోవచ్చు క్వాలిటీ కూడా చూసుకోవచ్చు 100% ఈ దానికైతే కనుక మీకు మనీ వర్త్ అనిపిస్తుంది మీరు ఆన్లైన్ తీసుకున్నా ఆఫ్లైన్ తీసుకున్నా కూడా మనసు రిసీవ్ అయిన తర్వాత అండ్ దుపట్టా కూడా చాలా బాగా వచ్చింది ఇది మనకైతే కనుక బ్యాక్ సైడ్ ఎలాస్టిక్ గ్రిప్పింగ్ అండ్ ఫ్రంట్ వచ్చేసి మనకి డీటెయిలింగ్ అనేది ఈ విధంగా వచ్చిందండి మంచి క్లాస్ పీసు సేమ్ మనకైతే కనుక బాటమ్ కూడా టాప్ లుక్లోనే వచ్చేసింది ఈ విధంగా అండ్ ఆల్ ఓవర్లోనే మనకైతే కనుక దుపట్టా అనేది ఈ విధంగా వచ్చింది 1995 XL అండ్ XXL సైజెస్లో అయితే కనుక మనకి ఈ పీస్ అవైలబుల్గా ఉందండి సో చాలా బాగుంటుంది వేసుకుంటే కనుక సో కావాలనుకునేవారు డెఫినెట్గా ట్రై చేయొచ్చు బ్రైట్ పింక్ మీద అయితే కనుక ఆల్ ఓవర్ గ్రీన్ కాంబినేషన్ కాంట్రాస్ట్ చాలా బాగుందండి అయితే కనుక మరో డిజైన్ అండి లావెండర్ కలర్ పైన అయితే కనుక మనకి నియర్ బై దానిలోనే కొంచెం షేడ్ డస్ట్ పింక్ కాంబినేషన్కి దగ్గరగా అలా అయితే కనుక మనకి ఇది ఒక మంచి పీస్ పాకిస్తానీ సూట్లో 3 పీస్ సెట్లో వచ్చిందండి LMXL అండ్ LMXL 3 సైజెస్లో 990లో అయితే కనుక కంప్లీట్ సెట్ ఆఫీస్ వేర్ వర్క్ అయితే కనుక సాఫ్ట్ థ్రెడ్ పైన అయితే కనుక మనకి ఎంబ్రాయిడరీ వర్క్ వచ్చింది అండ్ నెక్ పార్ట్ కూడా చాలా స్టైలిష్గా ఉందండి హ్యాండ్ మీద కూడా వర్క్ వచ్చింది ఈ విధంగా
అండ్ త్రీ పీస్ కాన్సెప్ట్లో మనకైతే కనుక దీనికి జార్జెట్ దుపట్టా ఒకటి హైలైట్ చేశారు. అండ్ రయాన్ ఫ్యాబ్రిక్లో అయితే కనుక మనకి ఫ్యాబ్రిక్ బాటమ్ కూడా ఈ విధంగా వచ్చింది విత్ ఎలాస్టిక్లో. అండ్ 990 రూపీస్ ఈ త్రీ సైజెస్లో కావాలనుకునే వారికి అయితే కనుక ఎంక్వైరీ చేసుకోవచ్చు అండి. ఇది మనకైతే కనుక పెద్ద ఫ్లోరల్ ఫ్లవర్స్తో దీని డిజైన్ డీటెయిలింగ్ అనేది ఈ విధంగా హైలైట్ అవుతూ వచ్చింది. సింగిల్ కలర్లో ఈ త్రీ సైజెస్ అవైలబుల్. నెక్స్ట్ ప్యాటర్న్ నెక్స్ట్ అయితే కనుక త్రీ పీస్ సెట్లో లేటెస్ట్గా వచ్చినటువంటి మరో పార్టీ వేర్ అండి. ఫ్యాబ్రిక్ విషయానికి వస్తే మనకి ఇది ఇంపోర్టెడ్ ఫ్యాబ్రిక్ వస్తుంది అనమాట. సో త్రీ పీస్లో ఇలా డిజైన్ డీటెయిలింగ్ అయితే కనుక నైరా కాన్సెప్ట్లో సెట్ అండి. చాలా మంచి పీసు నాకు తెలిసింది. ఇంకా మీరు ఇంకా ఎక్కడా కూడా చూసి ఉండరు. అసలు రిలీజ్ అవ్వని పీస్ ఇది ఇంకా మార్కెట్లో. చాలా లుక్ ఉన్నటువంటి డిఫరెంట్ కలర్స్లో సైజెస్లో అయితే కనుక మనకు వచ్చేసింది. కాస్ట్ విషయానికి వస్తే మనకి 1150 రూపీస్ అండి. ఇది ఫ్రంట్ అండ్ బ్యాక్ లుక్లో అయితే కనుక ఉంది. ఒకసారి మనం క్లోజప్లో ఫ్యాబ్రిక్ చూద్దామండి. ఆ తర్వాత మనం అయితే కనుక దీని బాటమ్ అండ్ దుపట్టాస్ని కూడా కవర్ చేస్తూ మిగిలిన కలర్స్ కూడా చూద్దాము. అన్ని కలర్స్లో కూడా సైజెస్తో అయితే కనుక ఈ ప్యాటర్న్ ఒకటి లేటెస్ట్గా దిగిందండి. అండ్ క్వాలిటీ కూడా చాలా బాగుంది. మంచి రఫ్ అండ్ టఫ్ డిజైన్లో అయితే కనుక వాడుకోవచ్చు. మంచి ఇట్లా క్రషింగ్ మెటీరియల్ పైన ఉంటుంది అనమాట. సో ఇంపోర్టెడ్ మెటీరియల్ అంటున్నారు కాబట్టి దీన్ని, సో అదే నేను మీకు ప్రజెంట్ చేసిన్నాను. అండ్ దీనికి వచ్చినటువంటి బాటమ్ కూడా సేమ్ అదే ఫ్యాబ్రిక్లో అదే డిజైనింగ్ డీటెయిలింగ్తో అయితే కనుక మనకి ఎలాస్టిక్ గ్రిప్పింగ్తో అయితే కనుక వచ్చేసింది. అండ్ దీనిలో ఎల్, ఎం, ఎక్స్ఎల్ అండ్ డబుల్ ఎక్స్ఎల్లో అయితే కనుక మీకు బ్లాక్ కావాలంటే బ్లాక్ అండ్ కలర్స్ పెడతాను. దానిలోంచి కూడా మీరైతే కనుక పర్చేజ్ చేసుకోవచ్చు. ఇలా టూ సైడ్లో కూడా మనకైతే కనుక ఎంబ్రాయిడరీ వర్క్తో దీన్ని హైలైట్ చేస్తూ అయితే కనుక దీని డిజైనింగ్ అనేది ఈ విధంగా ఇచ్చారండి. మంచి పీసు బడ్జెట్లో అయితే కనుక వచ్చేసింది. ఇలా స్టైలిష్గా అయితే కనుక వేర్ చేసుకోవచ్చు. అండ్ ఇది అయితే కనుక మనకి బ్లాక్ కాకోకుండా దీనిలో ఇంకొక కలర్ వచ్చేసి వైన్ కలర్. స్క్రీన్ షాట్ చేసుకోండి అండి మీకు ఏది కావాలి, మీ సైజ్ ఏంటని. ఎందుకంటే మీకు కరెక్ట్గా ఎగ్జాక్ట్ ఏ కలర్ కావాలనేది మీరు వాట్సాప్లోనే ఎంక్వైరీ చేయగలరు కాబట్టి. అండ్ నో రీసెలర్ సపోర్ట్ అండి. అండ్ నో క్యాష్ ఆన్ డెలివరీ, షిప్పింగ్ ఎక్స్ట్రా. అండ్ వైట్ కూడా చాలా బాగుందండి. ఈ ఫ్లవర్స్ అనేది అయితే కనుక బాగా కనపడుతున్నాయి. అండ్ ఇంకోటి వచ్చేసి డస్ట్ పింక్ షేడ్లో అయితే టోటల్గా ఇది మొత్తం 4 కలర్స్లో కూడా 4 సైజులు అవైలబుల్గా ఉన్నాయి. మీకు ఏదంటే ఆ ప్రకారంగా మీరు పర్చేజ్ అనేది చేసుకోవచ్చు. మీకు ఏదైతే నచ్చుతుందో వాట్సాప్ చేయండి ఫస్ట్. స్టాక్ అవైలబిలిటీ తర్వాతనే మీరు పేమెంట్ అనేది చేయాల్సి ఉంటుంది. నెక్స్ట్ అండి, డైలీ వేర్లో అయితే కనుక ఆఫీస్ వేర్కి వాడుతుండే దానికి త్రీ పీస్ సెట్లో బడ్జెట్లో వచ్చేసినటువంటి మరో డిఫరెంట్ డిజైన్ ఇది. సో మనకి ఇది రయాన్ ఫ్యాబ్రిక్ బేస్ పైన అయితే కనుక క్లాస్గా ఇట్లా మనకి పేస్టల్ కలర్స్ లైన్స్తో అయితే కనుక టాప్ అనేది వచ్చేసింది. అండ్ దీనికి వచ్చినటువంటి బాటమ్ అండ్ దుపట్టా కూడా నేను చూపించేస్తాను. అండ్ కాస్ట్ విషయానికి వస్తే మనకి ఇది పడుతుందండి 790 రూపీస్లో త్రీ పీస్ సెట్ అండి. ఇది హ్యాండ్ డిజైన్ అండ్ ఇది ఫ్రంట్ డిజైన్. అండ్ దీనికి ఏంటంటే మనకి నెట్టెడ్ ఫ్యాబ్రిక్ పైన దుపట్టా అండ్ రయాన్ ఫ్యాబ్రిక్లోనే మనకి ఈ విధంగా అయితే కనుక బాటమ్ అనేది వచ్చింది. చాలా మంచి పీస్ అండి. చాలా స్టైలిష్గా కూడా ఉంటుంది వేసుకుంటే ఇది బాటమ్. అండ్ దీనికి వచ్చినటువంటి దుపట్టా కూడా మీరు వేరే వాటికి మీద కూడా వాడుకునే దానికైతే కనుక కూడా యూజ్ అవుతుంది. 790లో ఇది త్రీ పీస్ సెట్ అయితే కనుక మరొక డిజైన్ అండి. ఇది కూడా చాలా బాగుంది. పార్టీ వేర్ కాన్సెప్ట్లో అయితే కనుక మంచి వర్క్ వచ్చిందనమాట. సో పార్టీ వేర్, సెమీ పార్టీ వేర్, ఆఫీస్లో ఏమైనా లైక్ మీరు కొంచెం రిచ్గా వేసుకోవాలనుకున్న వాటికి కూడా మంచి డ్రెస్ అని చెప్పుకోవచ్చు. మనకి ఇది మస్లిన్ ఫ్యాబ్రిక్ బేస్ పైన అయితే కనుక వచ్చింది. మంచి పేస్టల్ కలర్ పైన ఇది ఎల్ సైజ్ ఒక్కటే అవైలబుల్గా ఉందండి. ఎవరికైనా కావాలనుకుంటే సింగిల్ సైజ్ వారు ఎంక్వైరీ చేయండి. 1390లో అయితే కనుక మనకి దీని కాస్ట్ త్రీ పీస్ సెట్లో వచ్చింది. ఫ్రంట్ అంతా కూడా ఇట్లా మనకి సీక్వెన్స్ వర్క్తో అయితే కనుక బీట్ వర్క్తో దీన్ని హైలైట్ చేశారు. చాలా మంచి పీస్ అండి ఇది కూడా. అండ్ దీనికి వచ్చినటువంటి దుపట్టా అండ్ బాటమ్ కూడా చూసేద్దాము. ఇది దీనికి వచ్చినటువంటి డిజైనర్ కాన్సెప్ట్ బాటమ్, చాలా బాగుందండి. ఇది కూడా మంచి పీసు, ఎలాస్టిక్ గ్రిప్పింగ్ అండ్ ఫ్రంట్ సైడ్ వచ్చేసి మనకి ఇట్లా వచ్చేస్తుంది. ఇది దీని బాటమ్ అండి. అండ్ కాకపోతే సింగిల్ కలర్ సైజ్ మాత్రమే అవైలబుల్గా ఉంది సింగిల్ కలర్లో. పార్టీ వేర్ కాన్సెప్ట్స్ అయితే కనుక స్టోర్లో చాలా ఉన్నాయి. మన ఛానల్ని ఎప్పుడూ కూడా మీరు ఫాలో అవుతున్నట్లయితే రెగ్యులర్ బేస్ మీద మీకు అన్నీ కూడా ఎప్పటికప్పుడు లేటెస్ట్ కలెక్షన్స్ అన్నీ వస్తూనే ఉంటాయండి. ఇది ఒక పీస్. నెక్స్ట్ అయితే కనుక జార్జెట్లు విత్ లైనింగ్తో అయితే కనుక చక్కగా ఇప్పుడు చాలా ట్రెండ్ అండి. ఇట్లా బెలూన్ స్లీవ్స్ లాగా ఈ స్లీవ్సే ఇప్పుడు మనకి బాగా ట్రెండింగ్ కాబట్టి దీనిలో జార్జెట్లో లైట్ వెయిట్ డైలీ వేర్ పర్పస్ కింద వచ్చినటువంటి మరొక డిఫరెంట్ డిజైన్ అండి. దీనిలో వైట్ అండ్ బ్లాక్ కాంబినేషన్, ఈ స్మాల్ ఫ్లోరల్ ఫ్లవర్స్లో అయితే కనుక ఫ్రంట్ ఏదైతే వచ్చిందో కింద దామన్లో కూడా డిజైన్ అనేది అదే వచ్చింది. అండ్ ఫ్రంట్ అండ్ బ్యాక్ కూడా సేమ్ డిజైన్ డీటెయిలింగ్ ఉందండి. మంచి క్వాలిటీ జార్జెట్ పైన బడ్జెట్లో మనకైతే సైజెస్ విషయానికి వస్తే ఇది ఎల్, ఎం పైన అయితే కనుక వచ్చింది. ఓన్లీ 690 రూపీస్లో వైన్ చార్ట్లో కూడా అవైలబుల్గా ఉంది. మంచి క్వాలిటీ ఉందండి. ఎవరికైనా కావాలనుకుంటే కనుక డైలీ వేర్ పర్పస్, కాలేజ్ గోయింగ్ పర్పస్ అయితే కనుక కాంటాక్ట్ చేయొచ్చు. ఈ టూ సైజెస్ వరకు ఈ టూ కలర్స్లో 690 రూపీస్ ఓన్లీ.
మరొక పీస్ చందేరిలోనే ఇప్పుడు నేను వేసుకున్నాను కదా సేమ్ సెట్ అన్నమాట ఇది కూడా చాలా మంచి పార్టీ వేర్ అండి డెఫినెట్ గా మీకు ఈ రిచ్ లుక్ అనేది వేసుకున్నప్పుడు మీకు అయితే గనుక మీరు పెట్టే అమౌంట్ కా రిఫ్లెక్ట్ డెఫినెట్ గా కనబడతది అందులో ఎలాంటి డౌట్ లేదు హెవీ వర్క్ తో అయితే గనుక వచ్చేసింది 3 పీస్ కాన్సెప్ట్ లో మొత్తం అంతా కూడా ఇది మనకి మగ్గం వర్క్ అండి ఫ్యాబ్రిక్ చాలా రిచ్ కాస్ట్లీ లుక్ పైన మనకి అయితే గనుక డిజైన్ చేయడం జరిగింది ఎందుకంటే మనకి ఇది కొంచెం లైఫ్ అనేది ఉంటది కాబట్టి క్వాలిటీ ఫ్యాబ్రిక్ ని కూడా యూస్ చేశారు ఎట్ ద సేమ్ టైం బ్యూటిఫుల్ బెనారస్ దుపట్టా వచ్చింది కింది వరకు కూడా ఈ మగం వర్క్ వచ్చిందండి విత్ లైనింగ్ తో అయితే గనుక మనకి టాప్ లుక్ ఇది ఇది కూడా కాటన్ ఫ్యాబ్రిక్ అన్నమాట సో కొంచెం మనకి కాస్ట్ పడడానికి కారణం అదే ఎల్ఎం వారికి మాత్రమే అవైలబుల్ గా ఉందండి 2495 అయితే గనుక దీని కాస్ట్ పడుతుంది బట్ ఆ లుక్ డెఫినెట్ గా ఇస్తది అందులో ఏం డౌట్ లేదు అండ్ ఇదైతే గనుక బాటమ్ మనకి కట్ కూడా ఇక్కడ చూసుకున్నట్లయితే స్టైలిష్ గా అయితే గనుక ఇక్కడ మనకి కట్ తో అయితే గనుక విడిల్చారు అన్నమాట అండ్ ఇది కూడా మనకైతే బాటమ్ గ్రిప్ ఎలాస్టిక్ గ్రిప్ తో అండ్ దీనికి వచ్చినటువంటి బెనారస్ దుపట్టా అండి చాలా బాగా అయితే కనుక స్టైల్ చేసుకోవచ్చు మంచి హై క్లాస్ పార్టీస్కి అయితే కనుక ఇది నడిచిపోయేటువంటి మంచి సెట్ అండి కంప్లీట్ వీవింగ్ కాన్సెప్ట్లో అయితే కనుక వచ్చింది బెనారస్లోనే సో ఓవరాల్గా మంచి లెంతీలో మంచి దుపట్టా ఫుల్ స్టైల్ చేసుకోవచ్చు అండి ఎవరికైనా కావాలనుకుంటే ఈ 2 సైజెస్ మాత్రమే అవైలబుల్ అండ్ ఈ లెంత్ కూడా చాలా పెచ్చుంది మీరు ఇలా వేసుకుంటే బట్ కాకపోతే ఇది 1 సైడే వేసుకుంటేనే మనకి ఫ్రంట్ పార్ట్ అనేది ఇది మనకి బాగా హైలైట్ అవుతుంది కాబట్టి సో ఇది స్టైల్గా ఉంటుంది అన్నారు నెక్స్ట్ అండి మనం అయితే కనుక లెహంగా ఒక చూపెడుతూ అయితే కనుక వీడియో అనేది క్లోజ్ చేయబోతున్నామండి ఈ లెహంగా మనకి ఏంటంటే సెమీ పటోలాలో అయితే కనుక వచ్చేసింది ఇట్లా మనకి డిఫరెంట్ యానిమల్స్తో డిఫరెంట్ ఫిగర్స్తో అయితే కనుక వచ్చిందనమాట ఇప్పుడు ఇవి చాలా ట్రెండింగ్లో ఉన్న ఈ ఫ్యాబ్రిక్ రెగ్యులర్గా చూసే వాళ్ళకైతే కనుక ఐడియా ఉండే ఉంటుంది అంటే కొంచెం మార్కెట్ ఫాలో అయ్యే వాళ్ళకి కానివ్వండి ఇన్స్టాగ్రామ్ రీల్స్లో కూడా చాలామంది వేసుకుంటున్నారు ఇది బడ్జెట్లో వచ్చినటువంటి మరొక మంచి పీస్ మంచి లావెండర్ కలర్ పైన అయితే కనుక వచ్చిందండి సో ఎవరికైనా కావాలనుకుంటే డెఫినెట్గా మీరు కాంటాక్ట్ అవ్వచ్చు అండ్ దీనికి వచ్చినటువంటి బ్లౌజ్ సో మనకి ఈ విధంగా అయితే కనుక వచ్చింది ఇది ఫ్రంట్ లుక్ ఇది బ్యాక్ లుక్ అండి బ్యాక్ ఓపెన్తో అయితే కనుక ఇట్లా వచ్చిందనమాట డ్రాప్ కాన్సెప్ట్లో మనకి హ్యాండ్ కూడా మనకైతే కనుక షార్ట్ లెంత్లో అయితే కనుక వచ్చి లిటిల్ బిట్ ప్రిల్తో అయితే కనుక వచ్చింది అండ్ నేను ఇంకో కలర్ ఉందండి ఆ కలర్ కూడా పెట్టాను ఈ 2 కలర్స్ మాత్రమే అవైలబుల్గా ఉన్నాయి దీంట్లో ఇది వచ్చేసి అయితే కనుక కొంచెం మనకి యాష్ కలర్కి దగ్గరగా ఉంది ఇది కూడా చాలా బాగుంది బ్లౌజ్ అయితే కనుక సేమ్ టు సేమ్ జస్ట్ పైపింగ్ మాత్రమే మార్చారు ఈ లెహంగా కలర్ని బట్టి మీకు ఏ కలర్ కావాలంటే ఆ కలర్ ప్రకారంగా మీరు పర్చేజ్ అనేది చేసుకోవచ్చు అండి ఎనీ దుపట్టాతో కూడా మీరు చక్కగా మ్యాచింగ్ అనేది చేసుకోవచ్చు ఓనీస్తో కూడా మీరు డిజైన్ చేసుకుని లైక్ మీ స్టైల్ వైజ్గా అయితే కనుక క్రియేట్ చేసుకోవచ్చు అండ్ వీటి కాస్ట్ విషయానికి వస్తే 1390 రూపీస్ అండి సో లెహంగాస్ మనకి ఫ్రీ షిప్పింగ్లో ఉంటాయి ఇది రెగ్యులర్గా మీకు తెలిసిందే కాబట్టి మరో మంచి కలెక్షన్స్తో మళ్ళీ వచ్చేస్తా థ్యాంక్ యూ టేక్ కేర్ హ్యాపీ షాపింగ్ ఇంకేమైనా డౌట్ ఉన్నాయంటే కింద డిస్క్రిప్షన్లో అన్ని డీటెయిల్స్ ఇచ్చి ఉన్నానండి ఒకసారి డిస్క్రిప్షన్ అయితే కనుక చూడండి మీకు ఏది కావాలన్నా వాట్సాప్లో కాంటాక్ట్ అవ్వండి థ్యాంక్ యూ టేక్ కేర్